ఎవరి పేరైతే RSSADHLKMPNVTB ఈ నేమ్స్ తో స్టార్ట్ అవుతాయో వాళ్ళతో ఈ 2026 లో కొంచెం జాగ్రత్తగా ఉండాలి. వీళ్ళు ఎవ్వరి మాట అస్సలు పడరు. ఎప్పుడు నాది నాదే అంటుంటారు. మంచికొస్తే చాలా మంచి వరకు వెళ్తారు, కానీ చెడుకొస్తే మాత్రం వాడబ్బా తగ్గేదే లేదు అంటారు. వీళ్ళు అనుకున్న పనులన్నీ ఈ ఇయర్ లో ఖచ్చితంగా చేసేస్తారు. అందరి ముందు వాళ్ళేంటో నిరూపించుకోవడానికి గట్టిగా ట్రై చేస్తారు. ఇంకా వీళ్ళు చాలా వరకు ముక్కుసూటిగా మాట్లాడతారు. మొక్క మీద మాట్లాడతారు, మొక్క మీద చెప్తారు. ఏమున్నా సరే, అది ఏదైనా సరే, ప్రేమైనా స్నేహమైనా ఏ రిలేషన్షిప్ లో అయినా సరే, వీళ్ళ మంచితనాన్ని గుర్తిస్తే వీళ్ళంత మంచోళ్ళు ఈ సృష్టిలో ఎవ్వరు ఉండరు. ఒక్క మాటలో చెప్పాలంటే ఈ ఇయర్ లో వీళ్ళు ఏం చేసినా ఆశ్చర్యపోవాల్సిన అవసరం లేదు. మళ్ళీ చెప్తున్నా, వీళ్ళతో మంచిగుంటే మంచిదే, చెడుకొస్తే మాత్రం ఏమో మరి. వాళ్ళు ఈ నెలతో స్టార్ట్ అయ్యే వాళ్ళు మీకు ఎవరైనా తెలిస్తే వాళ్ళకి వీడియో షేర్ చేసి చెప్పండి, ఏంట్రా ఇది అని.